안녕하세요 시청자 여러분. 자, 오늘도 여김없이 찾아온 피파 온라인 3. 자, 오늘은 똑같이 할 거예요. 근데 조금 보상을 제가 지금 받을 게 있어. 그 지금 보상을 좀 받아야 되는데, 이 FC 서울이랑 전북 현대 했는데 이제 전북 현대가 이겼나? 저 어떻게 됐는지 모르겠는데 이전 보상 확인 눌러야 돼요. 지금 3대1이 이겼죠. 전북 현대 5회 적중했죠. 그럼 자, 지금 보상을 받아야 되는데 FC 서울이 이길 겁니다. 이거 상당히 지금 중독성이 있는데 질 수도 있어. 자, 보관 한번 먼저 들어갈게요. 또 이상한 것도 줬을 거예요. 매치업 빼고 받기 할게요. 됐죠? 이것도 다 받아내고, 자, 그럼 먼저 이 10만원짜리를 이거는 제가 피파 안 할 때 돈 좀 깎게요. 왜냐면 같이 저거 해야 돼서 좀 못 갈 것 같아요. 공격적인 부분으로 갈게요. 저는 개인적으로 이브라이브 미치한테 이거 띄워줄게요. 어차피 이거 하면 이제 이브라이브 미치들 서서히 이제 경험치를 받게 됩니다. 됐죠? 완벽해. 됐고요. 자, 그럼 먼저 싱글 경기 갈게요. 제가 오늘 이제 편집 안 할 거예요. 왜냐면 편집하니까 너무나도 지금 핵 힘들어서 제가 이 편집을 못할 것 같아. 너무 힘들어 지금. 오케이. 이대로 가겠습니다. 진짜 클래치 진짜 키커. 여러분 지금 노이어랑 비교를 할게요. 어디서 노이어 나와. 노이어랑 키가 비슷해. 노이어 약간 크긴 하지만 그래도 공격 자원의 석현준? 고중당과 네콜로치가 지금 석현준보다 조금 크거나. 진짜 거대 인간이네. 사람한테 인간이라 해서 죄송합니다. 진짜 키 크시네. 홈이네. 나이스. 그럼 가뿐하게 뛰고, 자, 또 다 달려야 되는데는 안 되고요. 제가 오늘 진짜 요즘 해보고 싶었던 게 놓겠네요. 제가 진짜 지금 해보고 싶은 게 키퍼한테 골넣기. 키퍼 받고 골넣기. 자, 달리기 얼마나 잘하는지 좀 봅시다. 어디 갔습니까? 제가 달리기 얼마나 잘하는지 좀 보고 이거 하기 위해서 제가 열심히 뭔가 해봤습니다. 이 골키퍼로 골넣기 할 거예요. 요즘 피파에서 좀 하잖아요. 그런 거. 골키퍼로 뭐 옛날에 했었는데 요즘은 잘 안 하죠. 왜 가볼래요? 왜 그럽니까 이거? 너희가 한 번에 처리받고 가겠네. 톡 헤딩. 키키퍼 전진할 필요 없어. 자, 이니에스타 여기서 한번 툭 접어줘. 자, 노이어 달리죠. 노이어 이거 보세요. 자, 노이어 클라스 지렸죠 이거.
됐어 됐어. 됐어. 어우씨. 안 되네. 가블라니 위험한데 좀 교체해줄게요. 위험합니다 약간. 가발라니를 대신한 선수가 몇 없는데 마르셀로야 가겠습니다. 가발라니를 또 대신 교체를 해줄 선수를 찾아야 되는데 와 대단하네요. 가발라니 빼고요. 자 노이요. 자 결전의 시간이 왔다. 자 노이요 한번 패스 받고 자 달립니다. 노이요 다 달려요. 수습이 다 까발리고 공 다 살아있죠. 지금 노이요 아마 공격 자원으로 배치될 것 같은데 레알 지금 짜증나요. 됐어. 노이요 가자. 자 이번 해봐야 돼. 이거는 피파 유저로서 꿀잼으로 해야 돼. 이거 의무는 아니지만 그래도 방송하는 사람으로서 해봐야 되는데 지금 상황은 지금 노이어 달리죠. 지금 이거 꼴꼴몬 빈 상태인데 나이스. 와 노이어 지금 체력 단 거 봐. 저기서 지금 저기까지 뛰어갔음. 레알 그치 뭐 못하는 거 아니야 이거. 아마 내가 할 수는 있을 거야. 내가 모르는데 이거 키퍼로 꽂는 골넣기 오랜만에 가네. 옛날에 했었어. 진짜 이번에는 제가 할 수 있도록 방송에 조금 무리가 있는 거 죄송합니다. 진짜 해야 돼 이건. 진짜 레알 해야 돼 이건. 키퍼 골넣기를 한번 해봐야지. 뭔가 지금 이게 피파구나 알 수가 있어. 지성이 형 달리면 슛! 팍! 안 되는데 이거. 우선은 지금 상황은 안 돼. 키퍼 있네요. 노이어 잡아. 자 그리고 축축 달려도 달려. 이니에스타 받고 PK 안 됐어. 지금은 PK를 받아야 돼. 이게 지금 이제 최소의 호환 장비지. 이브라이모비치 자꾸 이 방송기가 왜 그러냐 이거. 와 아무도 없죠. 슛 왼쪽에서 안되죠. 1대1 만들고 가야 돼 이거는. 지금은 우선 다음 경기하고 지금은 지고 있는 지금 여유로운 상황이 아니야. 지금은 내가 말하는데 이건 여유롭고 장난칠 수 있는 상황이 아니야. 지금 1대1인데 지금 1대0인데 어디서 지금 장난을 치고 있어 지금. 1대1이에요 지금은. 제가 말하지만 그렇기 때문에 지금 장난칠 분위기는 아니에요. 슛! 빡! 슛! 이거 잠깐만 진짜 중요한 거였는데 와 이걸 놓치나요. 박지성 패스 받긴 했는데 지성 박씨 지금 받긴 했어. 지성 박씨
이거는 진짜 이건 카드 아닌데 왜? 이거 카드 아니에요? 이거 카드? 컬드? 컬드. 이건 1대1이라도 지금 만들고 가야 돼. 지금 어떤 수단과 방법을 이용해서라도 지금 만들고 가는데 지금 툭 받아라 좀. 왜 이래 이게? 헤딩 뚫고 받고. 잠깐만. 제발. 지금 81분. 1대1. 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 핵 흥분. 1대1 받고. 패스인기 안 좋냐고 오늘. 제발. 이게 나 지금 몰리면 안 되다. 좋아. 홀레드 정신 차리자. 패스 이럴 때 진짜 패스 오차나면 짜증나. 진짜 레알. 제발. 이제 마지막 공격이야. 마지막 공격. 슛! 빠! 슛! 헤딩! 진짜 이게 말이 됩니까? 이거 정도는 지금 피파에서 해서 이거 넣어주고 갔어야 되는 거야. 피파 온라인 진짜 회사에서 이거는 진짜 제발. 왜 자. 지금 그래도 1등이다. 한번 패도 1등이네요. 지금은 진짜 허탈한 상황이 되고. 아까는 진짜 근데 또 많은 공격 기회가 왔었고 여러 가지 공격 기회가 왔었는데 제가 그걸 놓친 거죠. 제가 키퍼로 장난치다고. 근데 이번에도 장난을 쳐볼 거예요. 역시 가시는요. 이거 골키퍼를 한 방 넣어줘야 되고. 한번 안정적인 분위기를 위하여 여기서 제가 패스를 한번 주를 받고 여기서는 제가 한 번에 이거는 제가 이거 한 번에 돌파를 해서 한 골은 넣어주고 갈게요. 근데 못 넣게 생겼다 이거. 가블라니 수비했어. 수비하고 슛! 빠! 크리스티아노 호날두 괜찮아. 축구라는 건 이게 또 마음 잘 되는 것도 아니고 또 그래도 조금 절망적이긴 하다. 그래도 저번 경기 졌으면 사람이 이번 경기에는 이거 줘야 되는 거 맞죠. 저기서 툭 한번 왜 뒤로 가? 나 이브라임 모비치한테 해서 정확 떠올리려고 그랬는데 뭐죠? 왜 지성박씨가 이럴 때는 과감하게 교체를 지성박씨 지금 제가 손흥민을 넣을게요 여기다가. 그럼 손흥민이 지금 82뜨거든요. 그래도 손흥민이 또 많은 거 해줘야 되니까. 이건 또 올바른 교체지. 이건 또 헤딩. 이 카드를 좀 받아도 지금은 이거는 이거 나이스. 자 여기서 어디가 나 재채골 뻔. 그래서 한 골은 박아놓고 제가 할게요. 왜냐면 이 한 골을 박아놔야지 무승부라도 뜨기 때문에 아까 전처럼 이렇게 억울한 상황 갖다가 패하면은 PK인가요? 아니네요. 난 PK인 줄.
그래도 뭐 PK는 아직까지는 저 아마추어 뛰어서 PK 정확도는 없어서 골을 한 번도 먹혀본 적이 없어요. 그래서 진짜 세 번째 선수 불러 빨리. 서킥. 아주 또 좋은 찬스 아니었습니까? 아, 이거 어떡합니까? 이거. 자, 제발 여기서 볼 컨트롤 잘해야 된다. 송민 씨, 흥민 씨, 슛! 빠! 와, 이것도 안 들어가? 아, 자, 리베리 짧게 받고 그리즈만 툭 쳐주고 또 한번 골킥이네요. 패스 잘못했어요. 지금 이렇게 되면 안 돼요. 제가 원했던 플레이가 지금 안 나오고 있거든요. 지금 이거는 지금 어떻게 지금 3일 플레이 안 했다고 내가 지금 이거 시달립니까? 근데 이거였으면 내가 넣어줬을 텐데 상대편은 조금 공격이 문제가 있네요. 상대편 공격이 나쁘지 난 프라이 모비치한테 한다니까 좀 이상 옆 수비수한테 하려 그래. 이 사람들이 이거 나간 거 아닌가요? 나간 거? 이거는 내가 심심하니까 한번 굴려주고 해서 딱 끝까지. 화남. 헤딩. 노이어 잡았고요. 지렸죠. 득점이 안 나오냐? 왜? 이거는 나 지금 어쩔 수 없다. 빨리 득점의 기회를 살리자고 빨리. 보아탱 이거 크로스를 해요. 이럴 때는 이렇게 해서 빡 한번 줘가지고 손흥민 속력 있죠? 손흥민 속력 있으니까 할라 그랬는데 안 되네. 이거 한 번에 끊어주는 거 좋은데. 끊어주는 플레이. 나이스. 노이어 잡고요. 툭 한번 쳐주고. 교체 카드를 지금 꺼내 드셨는데 막았죠. 손흥민이. 근데 손흥민은 써보니까 골 넣는 골키퍼는 아니. 골 넣는 스타일 아닌데 손흥민은. 이렇게 지금 노이어 완벽해요. 노이어 롱패스 멀리 던지기. 멀리 던지기 안 되지. 근데 왜 그러고 앉아있냐 지금. 제가 지금 3일 놀러 갔다 와가지고 지금 이틀 제가 놀러 갔다 왔어요. 그래서 제가 지금 좀 피파를 한지 한 3일 이틀이 안 됐다고 이러겠습니까? 근데 이거죠. 골. 와, 이거예요 이거. 대단합니다. 그럼 PK는 누가 차는 거야? PK는 차면 안 되겠다. 손흥민이 실축하겠다 이거. PK는 정말 빨리 상대팀 먼저 바꿔요. 자, 여기서 한 번 더. 자, 리벨이 아무도 내 조수를 다 알아버렸네요. 나 지금 뭐 할 건지 알고 있어. 어떻게 상대를 지금 갖고 놀기도 하네. 얘들 아주 지능이 좋은 애네.
지금 방송에 지금 제발 이 승부 걸어야 돼 이거. 어떻게 바로 1대1 차에서 들어가냐고 이거. 야 오, 좋아요 좋아. 롱패스. 좋아요. 나쁘지 않았어. 제발 BAL 제발 제발 열리지만 마. 됐어 제발. 됐어. 자, 골키퍼 바로 잡시다. 자책골 나올 뻔. 잠깐만. 이거 골 넣을 수 있을 것 같아요. 지금 제가 지금은 제가 빨리 2대2라도 만들어야 되나? 졌네요. 졌어. 오늘 진짜 안 받아. 죄송합니다. 제가 좀 피파를 제가 못하는 거 제가 사실이니까 그냥 인정할 텐데 제가 순위 봐봐. 안 바뀌어서 조금 변화가 필요해. 제발 지금은 제발. 한국 선수 중에 내가 사고 싶었던 정대세, 염기훈. 이디 10만원 받을 텐데 이거 이따가 갖고. 정대세 한국 선수 한번 추천시켜서 정대세로 갈까요? 정세대가 14에서 뛰었었어? 정세대 말고 염기훈 없나? 염기훈을 사자고. 지금은 딱히 살 게 없다. 근데 지금 돈이 마이콩. 나 마이콩 사고 싶은데 19,000만원. 뭐 어쩔 수 없다. 근데 내가 왜 러크롬해? 내다가 이거 안 되네. 달리기 빠른데? 슛 차고 들어 됐는데 아까 전에 이게 조금 안 되냐고. 메시지 왔다. 아이템 확인하고. 와, 좋네. 좋아. 선수를 좀 계약해볼까요? 만 5개 20만원 모았고요. 이거는 이따가 제가 좀 됐고. 상대 지금 살래가 없는데. 구단 관리에서 선수 관리 선수를 계약해 볼게요. 클로테요. 최진철. 차두리나 사자. 차두리. 차두리가 괜찮았어. 권순태. 한국 애들이 많이 나왔냐?
없죠. 이게 상고들이 많이 나왔네. 67. 이게 라이브 스트 같은 경우는 잘 없어요. 피치석도 없고. 그게 다 한국 애들이 좀 나왔네. 임채민? 더 없냐 왜? 권순태이 있네. 권순태는 차두리 나섭시다. 차두리. 지금 포기가 먼저 있어가지고 제가 지금 안 되는 것 같은데 3,900. 어제 돈 나오고 재구매하라고? 이거면 지금 돈이 얼마나 나가냐고 이거. 선수 보유권 높이기 됐고 이적 시장 차두리. 자, 차두리를 계속 샀다가 버리고 지금 샀다가 팔고 맨날 이러는데 다시 데리고 왔어요. 3컵부터 오르네. 100만원 이제 1,000만원대 갑니다. 1,000만원대. 오카를 사고 싶은데 내 아이템 돈 있나? 돈 있다. 와, 돈만 있다. 1,000만원. 이거만 있으면 되나? 이적시장. 차두리 두리세이 82. 방금 팔렸나? 팔렸어요. 이카 가격대 차이가 많이 나는데 차두리 살게요. 하나만 사야 돼. 내가 저번에 좀 실수를 했죠. 이렇게 사면 되겠네요. 뭐 이렇게 구고. 자, 이렇게 차두리는 뭐 실축은 제가 다음에 보여드릴 거고, 오늘은 승리를 하나도 못 거뒀어요. 자, 그러면은 이제 안녕히 계세요. 이 영상 제가 무편집할 겁니다. 자, 안녕히 계세요, 시청자분들.